내륙과 산지를 중심으로 눈이 내리고 있습니다. 도로에도 눈이 빠르게 쌓여가고 있는데요. 내일 오전까지 내륙과 산지에는 3에서 8cm, 많게는 10cm 이상의 많은 눈이 내리겠습니다. 특히 강원 중남부 내륙과 산지를 중심으로는 오늘 밤까지 다시 내일 새벽부터 오전 사이에 눈이 집중되겠는데요. 시간당 3에서 5cm의 강한 눈이 내리면서 대설특보가 확대될 가능성이 있습니다. 반면 동해안을 중심으로는 건조경보가 발효 중입니다. 내일도 대체로 바람이 강하게 불겠지만 특히 동해안과 산지를 중심으로는 더욱 강하게 몰아치면서 강풍특보가 내려지겠습니다. 시설물 관리와 불씨 관리 잘 해주셔야겠습니다. 현재 내륙과 산지에는 한파경보가 발효 중인데요. 내일 아침 기온도 철원 영하 13도, 춘천 영하 10도, 양양 영하 8도로 시작하겠고요. 한낮 기온도 춘천 영하 5도, 원주 영하 6도, 강릉 영하 2도로 오늘보다 낮아지겠습니다. 바다의 물결은 최고 5m로 매우 거세게 일겠습니다. 항해나 조업하는 선박은 각별히 유의하시기 바랍니다. 내일까지 눈이 내리는 곳에서는 출퇴근길 조심하시기 바라고요. 계속해서 추위 대비를 잘 해주셔야겠습니다. 날씨였습니다.